जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोदनंदना व्रज जन रंजना। यशोधनंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। हरे कृष्ण अंदरिकी। ఈరోజు శ్రీమద్ భాగవతము పారాయణ కార్యక్రమంలో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. అలాగే ఈరోజు పరమ పవిత్రమైనటువంటి దినము వైష్ణవులుగా మనకి. ఆ భగవంతుని జన్మ అంటే అవతారం తీసుకున్నటువంటి కృష్ణాష్టమి వేడుకలు జరుపుకుంటున్నటువంటి పరమ పవిత్రమైనటువంటి దినము ఈరోజు మనందరికీ కూడాను. ఈ సందర్భంగా మీ అందరికీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మరియు నా తరపున భక్తులందరి తరపున మీ అందరికీ కూడా శుభాకాంక్షలు తెలియచేస్తూ ఉన్నాము. మనము ఆ భగవంతుని యొక్క అంశాలను తెలుసుకుంటూ ఆ భగవంతునికి సంబంధించినటువంటి అంశమైనటువంటి ఆ భగవంతుని కథగా వ్యాసుల వారు మనకి అందించినటువంటి అంశము శ్రీమద్ భాగవతాన్ని చూస్తూ. భాగవతము భగవంతుడు వేరు కానటువంటి అమల పురాణంగా ఉన్నటువంటి ఆ భగవంతుని యొక్క పరిపూర్ణమైనటువంటి లీలలు గుణాలు అన్నీ కలిసి ఉన్నటువంటి ఆ భగవంతుని యొక్క భక్తుల అంశాలు కలిసి ఉన్నటువంటి శ్రీమద్ భాగవతము మనము చూస్తూ ఉన్నటువంటి క్రమము. ఈ అంశంలో మనము 3వ స్కందము అందులో 16వ అధ్యాయము అయినటువంటి ద్వారపాలకులు వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులు మునుల చేత శపించబడుట అనేటువంటి అంశాన్ని మనము చూస్తూ ఉన్నాము. దాంట్లో ఇప్పటి వరకు మనము 14 శ్లోకాలని పూర్తి చేసుకున్నటువంటిది. ఇక ఈరోజు 15వ శ్లోకాన్ని మనము చూద్దాము. మరొకసారి మీ అందరికీ కూడా శ్రీకృష్ణ జన్మాష్టమి శుభాకాంక్షలు తెలియజేస్తూ ఉన్నాము. సరే, ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ ప్రభుజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః.
नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासाधि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో మాతాజీ 15వ శ్లోకం చదివారు కదా? చదవం ప్రభుజీ. ఓకే మాతాజీ. 15, 16 చదవం ప్రభుజీ. ఓకే మాతాజీ. హరే కృష్ణ. శ్రీల ప్రభుపాద్ की जय. సో ఈరోజు మనము 15వ శ్లోకం చూద్దాము. నిన్న చూసినటువంటి 13 మరియు 14వ శ్లోకాలలో బ్రహ్మదేవుడు మునులతో అంటే దేవతలతో చెప్తూ ఉన్నటువంటి అంశం. సో మునులు ఆ భగవంతుణ్ణి చూసి అంటే ఆ భగవంతుడు పలికినటువంటి పలుకులకు ఆ మునులు ఏ విధంగా వారి యొక్క స్పందన అనేటువంటి అంశాన్ని చూస్తుంది. సో బ్రహ్మ ఆ దేవతలతో చెప్తూ ఉన్నాడు, మునులు క్రోధ సర్పం చేత కాటువేయబడినప్పటికీ భగవంతుని యొక్క ప్రేమమయము మరియు తేజోమయము అయినటువంటి ఆ పలుకుల చేత, అంటే ఆ ప్రేమమయము తేజోమయము అయినటువంటి ఆ పలుకులు ఏ విధంగా ఉన్నాయి అంటే వేదమంత్రాల వలె ఉన్నటువంటి ఆ పలుకులు వారు ఎంతో శ్రద్ధగా వింటూ ఉన్నారు. సో శ్రద్ధగా భగవంతుడు వింటూ ఉన్నప్పటికీ కూడా, ఎందుకంటే అంతకుముందు శ్లోకంలో భగవంతుడు వారితో మునులతో అంటాడు, నా యొక్క భక్తులు నా యొక్క సేవకులు అయినటువంటి జయ విజయులు నామధేయులైనటువంటి వారు నా మనసు తెలుసుకోక వారు మీ ఎడ అపరాధం చేశారు కనుక మీరు అంటే మీ ఎడ వారు చేసినటువంటి అపరాధము ఫలితాన్ని వాళ్ళు అనుభవించవలసిందే. కాకపోతే వారు శీఘ్రమే అంటే వెంటనే తిరిగి త్వరగా నా యొక్క సన్నిధికి అంటే నా యొక్క దివ్యధామానికి ఈ భగవద్ధామానికి వారు తిరిగి వచ్చేటట్లుగా, నా యొక్క ధామము బహిష్కరణ కాలం, మీరు నా ధామాన్ని నుండి వారిని బహిష్కరించారు, ఈ ధామంలో ఉండడానికి అర్హత లేనటువంటి వారిగా భావించి వారిని మీరు ధామ బహిష్కరణ శాపాన్ని వారికి ఇచ్చారు కదా. మరి అయితే ఈ ధామము నుండి వారు బయట ఉండే విధానంలో వారి యొక్క కాలము త్వరితగతిన పూర్తి అయ్యే విధంగా మీరు ఆదేశించినట్లయితే అది నా ఎడ మీరు చూపేటువంటి అనుగ్రహంగా నేను భావిస్తాను అంటూ సాక్షాత్తు ఆ భగవంతుడు పలికినటువంటి పలుకులు. సో ఆ విధంగా ఆయన ఎంతో ప్రేమతోనూ ఆయన అంటే తేజోమయంగా పలికినటువంటి ఆ పలుకులు వారికి ఎంతో వేదమంత్రాల్లాగా కనిపించినప్పటికీ వారు ఆ మాటలతో సంతృప్తి చెందలేకుండా పోయారు. ఇంకా ఎంతో భావాలతో కూడినటువంటి, అలాగే లఘ్వీం అని చెప్తారు అంత 14వ శ్లోకంలో, చక్కగా రచింపబడినటువంటి
గురు అర్ధాన్ అంటే ఎంతో లోతైనటువంటి భావాలను కలిగి, భారమైనటువంటి అర్థాలను కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క పలుకులను వారు సంతృప్తి చెందకుండా ఇంకా ఇంకా వినాలి అనేటువంటి భావనతో సంతృప్తి చెందకుండా ఉండి కూడాను వారు ఆ విప్పారినటువంటి కర్ణాలతో విన్నారు అనేటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటి. సో ఆ విధంగా వారు చూస్తూ ఆ విప్పారినటువంటి కర్ణాల చెవులు చాలా పెద్దవిగా చేసుకొని ఆ భగవంతుని యొక్క మాటలు వేద మంత్రాల వల్లే ఉన్నటువంటి ఆ భగవంతుని యొక్క ఆవశ్యకమైనటువంటి భావాలను, పరమ గంభీరమైనటువంటి అర్థాలను కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క ఆ మాటలు ఎంతో శ్రద్ధతో విన్నారు అని చెప్తున్నారు. ఆ విధంగా శ్రవణం చేసినప్పటికీ కూడా భగవానుడు ఏం చేయదలుచుకున్నాడో, భగవంతుడి యొక్క ఉద్దేశం ఏమిటి అనేటువంటి దాన్ని వారు అవగతం చేసుకోలేకపోయారు అనేటువంటిది ఇంతకు ముందు శ్లోకం యొక్క భావం. సో ఇక బ్రహ్మ చెప్తూ ఉన్నారు, ఆ దేవతలతో చెప్తూ ఉన్నటువంటి అంశం. తే యోగ మాయయారబ్ధ పారమేష్ట్య మహోదయం ప్రోచు ప్రాంజలయో విప్రాహ ప్రహృష్ట క్షుభితత్వచః. సో ఆయన ఇంకా బ్రహ్మ చెప్తూ ఉన్నాడు దేవతలతో, తే యోగ మాయయారబ్ధ. తే అంటే ఆ ఇక్కడ ఆ విధంగా, యోగ మాయయా అంటే ఆ దేవాది దేవుడైనటువంటి భగవంతుని యొక్క ఆంతరంగిక శక్తి ద్వారా, ఆరబ్ధ అంటే వెల్లడి కావించబడినటువంటి ఆ విధమైనటువంటి ఆ ఏదైతే బయటికి ఆయన వెల్లడి. పారమేష్ట్య అంటే ఎవరు ఇక్కడ పారమేష్ట్య అంటే ఆ దేవాది దేవుడు, సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. సో ఆ దేవాది దేవుని యొక్క మహోదయం అంటే ఇక్కడ బహువిధము అయినటువంటి అనేక విధములు, మహోదయం అంటే అనేక విధములుగా ఆ భగవంతుని యొక్క వైభవాలు, సో అనేక విధాలుగా ఉండేటువంటి ఆ భగవంతుని యొక్క అద్భుతాలు, వైభవాలు, గొప్పతనాల గురించి ప్రోచుహు పలికిరి. ఎందుకంటే అంతకుముందు ఆ భగవంతుని యొక్క గొప్పతనాన్ని, ఆయన యొక్క పాదసేవ గొప్పతనాలు, ఆయన ఆ గోవులు గురించి, రక్షణ లేనటువంటి అందరూ కూడా ఆయనతో సంబంధం ఉన్నటువంటి అంశాలన్నిటిని కూడా ఆ భగవంతుడు మునులకి, ఆ సనకాది మునులకు తెలియచేసినటువంటి అంశం. సో ఇక్కడ అదే పారమేష్ట్య మహోదయం అంటే ఆ దేవదేవుని యొక్క అనేక విధాలైనటువంటి వైభవములను పలికినటువంటి. సో ప్రోచుహు పలికిరి. ప్రాంజలయ అంటే దోషుల యొగ్గి అంటే వాళ్ళు ఆ విధంగా పలుకుతూ ఉంటే మనము అవి స్వీకరించడానికి ఈ విధంగా అయితే. విప్రాహ అంటే ఆ బ్రాహ్మణులు ఎవరు ఇక్కడంటే సనకాది మునులైనటువంటి నలుగురు బ్రాహ్మణులు. ప్రహృష్ట అమిత ప్రసన్నులై అంటే ఆ భగవంతుని యొక్క లీలలను, ఆ భగవంతుని యొక్క బహువిధాలైనటువంటి వైభవాలను, ఆ విధంగా పలకబడినటువంటి వైభవాలన్నిటినీ కూడా వాళ్ళు ఎంతో ఆతృతతో ఆ సనకాది మునులు, ఆ చతుష్కుమారులైనటువంటి వారు వాటిని విని సో ఎంతో ప్రసన్నులైనటువంటి విషయాన్ని చెప్పి, ఇంకా ప్రసన్నతలు కావడమే కాదు, శుభితత్వచః పులకాంకితము కాగా అంటే చర్మము నిక్కరపరుచుకోవడం చూస్తాం. అద్భుతమైనటువంటి విషయాలు చూసినట్లయితే ఆ చర్మంపై ఉన్నటువంటి ఎంట్రుకలు నిక్కరపరుచుకునేటువంటి అనిపించడం. సో ఇక్కడ క్షుభితత్వచః పులకాంకితం అంటే ఆ భగవంతుని యొక్క ఆ మాటలకు వాళ్ళు ఎంతో పులకాంకితులు అని చెప్తూ ఉన్నారు. సో ఇక అప్పుడు వారు ఆ నలుగురు ఆ విధంగా వాటితో ఈ విధంగా భగవంతునితో పలుకుతూ ఉన్నారు అని చెప్తూ ఉన్నారు. ప్రోచుహు అంటే పలికిరి. సో ఆ భగవంతుని
అద్భుతమైనటువంటి లీలలు అవన్నీ కూడా విన్న తర్వాత మునులు ఈ విధంగా పలుకుతున్నారట. సో ఇక దీని యొక్క భావం శ్రీల ప్రభుపాదుల వారి యొక్క భావం మనం చూసినట్లయితే, సో ఆయన చెప్తూ ఉన్నారు ఇక్కడ, శ్రీల ప్రభుపాద్‌కి జై. అయినను ఆ నలుగురు మునులు భగవద్ దర్శనంతో అతి ప్రసన్నతను బడసి పులక శరీరులైరి, అంటే శరీరం పులకించినటువంటి వాళ్ళై ఉన్నారు. ఎందుకంటే అంతకుముందు శ్లోకంలో మనకి భావం ఏమిటి, ఆ విధంగా శ్రవణం ఎంతో శ్రద్ధతో విప్పారినటువంటి కర్ణాలతో చెవులు నిక్కరపరుచుకొని ఆ భగవంతుని యొక్క లీలలన్నీ కూడా విన్నారు. ఎంతో గాఢార్థాలను కలిగినటువంటి మాటలను విన్నటువంటి వారు, సో ఆ విధంగా మాట్లాడినటువంటి ఆ పలుకులను వారు సరిగా అవగతం చేసుకోలేక, అంటే భగవంతుడు ఏం చేస్తూ ఉన్నారు, భగవంతుని యొక్క ఉద్దేశం ఏమిటి, ఆ భగవంతుని యొక్క నెక్స్ట్ ఏంటి, ఎందుకు ఈ విధంగా పలుకుతూ ఉన్నారు, నన్ను అనుగ్రహించడం అని అంటున్నాడు భగవంతుడు. సాక్షాత్ పూర్ణ పురుషోత్తముడు అయినటువంటి జగత్తంతటికి కూడా అధిపతి అయినటువంటి, ఎందుకంటే ఆ ఎల్లరకు అధిపతి అయినటువంటి వాడు, ఈ సృష్టి మొత్తానికి అధిపతి అయినటువంటి, ఈ ప్రతిదీ కూడా ఎన్నెన్నో కోటాను కోట్ల సృష్టిలో ఉండేటువంటి వాటన్నిటికీ కూడా అధిపతిగా ఉన్నటువంటి మరి అటువంటి ఆ భగవంతుడు ఆ విధంగా పలికేటప్పటికీ ఆ మునుల ఎడ ఆయన కోపితుడయ్యాడా, లేక శ్రీల ప్రభుపాదుల వారు ఇంతకుముందు శ్లోకంలో భాష్యంలో చెప్తారు. సో ఆ విధంగా వారు అవగాహన చేసుకోనలేకపోయా, అంటే దేవదేవుడు ఏం చేయగోరినో అనేటువంటి విషయాన్ని వారు గ్రహింపజాలకపోయారు అని. అంతేకాకుండా ఆ భగవానుడు వారి ఎడ కుపితుడయ్యనో లేక ముదమునొందెనో అనేటువంటి విషయాన్ని వారు సరిగా ఎరగకుండిరి అంటూ చెప్పారు శ్రీల ప్రభుపాదుల వారు. అంటే ఆ విధంగా భగవంతుడు వారిని, అంటే వారు చేసినటువంటి ఆ చర్య ఎడల, ఎందుకంటే తన ద్వారపాలకులు, తన భక్తులు, అంటే భక్తుల కోసం ఆయనే స్వయంగా వచ్చారు. లోపల ఉన్నటువంటి ఆ వైకుంఠంలో లోపల ఉన్నటువంటి భగవంతుడు ద్వారం దగ్గరకు వచ్చారు. ఆ విషయం తెలుసుకొని మరి అది ఆ బ్రాహ్మణుల కొరకు వచ్చారా, తన వారికి వచ్చారా అనేటువంటి సరిగా అవగాహన చేసుకోలేనటువంటి పరిస్థితిలో, సో భగవంతుడు మరలా, మీరు నా భక్తులను స్వల్పకాలమే వారి యొక్క శిక్ష విధించినట్లయితే, శిక్ష తగ్గించమని వేడుకున్నాడు భగవంతుడు. తన భక్తులకు విధించబడినటువంటి శిక్షను తగ్గించమని వేడుకుంటున్నాడు. వేడుకోవడం ఏంటి భగవంతుడు మరి, ఎందుకంటే మొత్తానికి ఎల్లరకు ప్రభు అయినటువంటి వాడు, ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్, మరి దేవాది దేవుడు. సో ప్రతిదీ ఈ భౌతికమైనటువంటి విషయాలకే కాకుండా దేవతలకు అన్ని సర్వభూత మహేశ్వరంగా కీర్తించబడేటువంటి భగవంతుడే వారిని, నాకు మీరు నా ఎడ చూపేటువంటి అనుగ్రహమే అనగానే ఆ భగవంతుడు కుపితుడయ్యాడా, కోపగ్రస్తుడయ్యాడా, లేదా ఆనందమయుడైందా వారి చర్యకు అనేటువంటిది వారు సరిగా అవగాహన చేసుకోలేనటువంటి పరిస్థితిని శ్రీల ప్రభుపాదులు వారు తెలియజేశారు. మరి అటువంటి ఆ పరిస్థితిలో ఉన్నప్పటికీ కూడా ఆ విధంగా వారు ఉన్నారు. అయినను ఆ నలుగురు మునులు భగవద్ దర్శనంతో, ఇదంతా పక్క నుంచేసి భగవంతుడు ఎదురుగా ఉన్నటువంటి, ఇంతకుముందు మనం నిన్నటి శ్లోకంలో చెప్పుకున్నాం, ఆ భగవంతుని యొక్క మాట గాని, ఆ భగవంతుని యొక్క చూపు, ఆ భగవంతుని యొక్క దర్శనము, ఆ భగవంతుడు విగ్రహం ఏదైనా సంపూర్ణమైనటువంటిది. మరి అటువంటి ఆ భగవంతుణ్ణి దర్శించుకున్నారు వాళ్ళు. దర్శనంతో వారు ఎంతో ప్రసన్నతను పొంది, ఎంతో ఆనందం, వెరీ డిలైటెడ్, వాళ్ళు ఎంతో హ్యాపీగా, సో ఎంతో సంతోషపడి ఆ భగవంతుని దర్శనంతో ఎంతెంతో అతి ప్రసన్నతను బడిసి అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు. అంటే ఎంతగానో సంతోషపడి ఆ సంతోషంలో వారి శరీరం పులకించిపోయిందట. సో ఇక పులకితులైరి అంటే పులక శరీరులైరి అని చెప్తున్నారు సనకాది మునులు. సో వాస్తవానికి సనకాది మునుల గురించి మనం చూస్తే వారు అన్నిటినీ త్యజించినటువంటి వారు. మొదటగా బ్రహ్మ మనం చాలాసార్లు చెప్పుకుంటూ ఉన్నాము, ప్రభువులు గురువులు అని చెప్తూ ఉన్నటువంటి అంశం. సో ఈ సృష్టి జరపడానికి మొదట వారిని సృష్టించినటువంటి వాడు బ్రహ్మ.
మరి అలా సృష్టి జరపడానికి సృష్టించబడినటువంటి వారు సో నారదుడి ద్వారా పొందినటువంటి జ్ఞానం ద్వారా ఈ కార్యక్రమాల్లో వారు అంటే ఈ జనులను సృష్టించడానికి వారు విముఖతను చూయించి ఆ నిరాకార తత్వంపైనే ఆ బ్రహ్మజ్ఞానంపైనే వారు కేంద్రీకృతమై ఉన్నటువంటి వారు. సో ఇక వారి యొక్క దేహాన్ని బాలకులు అంటే కల్మషమెరగనటువంటి ఎటువంటి మలినాలు లేకుండా ఎటువంటి ఇంద్రియ భోగ వాంఛలు లేకుండా ఉండేటువంటి విధంగా చిన్న కుమారులుగానే 5-6 సంవత్సరాల వయసు ఉండేటువంటి వారుగానే ఆ దేహంలోనే ఉండిపోయినటువంటి వారు. ఈ భౌతికమైనటువంటి విషయాల పట్ల ఆకర్షితులు కాకుండా ఉండి ఆ శరీరానికి అంటే 5-6 సంవత్సరాల వయసులో ఉన్నటువంటి ఆ శరీరాన్ని కూడా కప్పుకోవడానికి ఎటువంటి వస్త్రాలను కూడా ధరించకుండా ఉన్నటువంటి అంటే వాళ్ళని గురించి మనం అంటే ఆ విధమైనటువంటి అంటే ఎదుగుదల ఆపుకున్నటువంటి వాళ్ళు ఎదుగుదల లేకుండా ఉన్న అంటే శరీరాన్ని ఇంకా యవనస్తులుగా కావడము ఇది రకాలైనటువంటి అంటే ఇంద్రియ భోగ వాంఛలు రాకుండా ఉండడానికి అలాగే ఏ విధమైనటువంటి భౌతికమైనటువంటి వాటిపైన ఆకర్షణ లేదు అని చెప్పడానికి వారు వస్త్రాలు కూడా ఏ విధంగా దిగంబరులుగా ఉన్నటువంటి వాళ్ళని చూసుకున్నాం. మరి అటువంటి వాళ్ళు అంటే దీని అర్థం ఏంటి? వాళ్ళు దేనికి కూడా ఆకర్షితులు కారు అనేటువంటి విషయం మనం అర్థం చేసుకోవాల్సినటువంటి మరి అటువంటి వాళ్ళు మరి భగవంతుడు ఎవరు ఇక్కడ? ది రిజర్వాయర్ ఓషియన్ ఆఫ్ ప్లెజర్ కదా. హే కరుణా సింధు అని చదువుతాం మనం కదా. అంటే కరుణలో సముద్రం వంటి వాడు భక్తుల కరుణంలో సముద్రంలో నీటి బొందులు మనం లెక్కగట్టగలమా? అంతే విధంగా భగవంతుని యొక్క కరుణను కూడా మనం హే కరుణా సింధు దీనబంధు అని చదువుతాం కృష్ణ భగవానుల వారిని. మరి అటువంటి ఆ కరుణ అంటే సముద్రమంతా కరుణను ఆనందాన్ని మనకి ఇవ్వగలిగేటువంటి భగవంతుడు. సో మరి ఆయన చూడగానే అందుకే ఆయన యొక్క ధామాన్ని చేరుకోవడానికి మునులు కూడా అంతకుముందు జయ విజయులు కూడా ఆయన యొక్క ద్వారపాలకులు కూడా మేము భగవంతుని స్మరణ వదిలివేయకుండా అంటే విస్మరణ కలగకుండా మమ్మల్ని అనుగ్రహించండి అని కోరుకున్నారు. అంటే అది ఆ భగవంతునితో ఉండేటువంటి సో మనం మరి అందుకే ఇక్కడ అటువంటి ఆ భగవంతుని చూడగానే ఆ భగవంతుని యొక్క దర్శనంతో వాళ్ళు అతి ప్రసన్నులై వారి యొక్క శరీరాలు పులకించిపోయావి అనేటువంటి ఇంకా చెప్తున్నారు. అంతరంగిక శక్తి ద్వారా అంటే ఆయన యొక్క యోగమాయ ద్వారా భగవంతుని యొక్క ఆంతరంగిక శక్తి ద్వారా తన బహు విధమగు వైభవములను వెల్లడి కావించిన ఆ దేవదేవునితో తర్వాత వారు ఇట్లు పలికిరి. ఆ మునులు ఈ విధంగా పలుకుతూ ఉన్నారట. ప్రోచుహు అని చెప్తున్నారు, పలికిరి. సో ఆ భగవంతుని యొక్క మాటలు ఆ యోగమాయ ద్వారా ఆయన యొక్క ఆంతరింగిక శక్తి ద్వారా సో ముందుగా వారికి హృదయంలో ఉన్నటువంటి పరమాత్మను బ్రహ్మజ్ఞానాన్ని పొందినటువంటి వారు, నిరాకారత్వంలో ఉన్నటువంటి వారు సో ఆత్మానుభూతిని అంటే ఆ పరతత్వాన్ని ఆ హృదయస్థ పరమాత్మని అవగాహన చేసుకొని తర్వాత ఎదురుగా ఉన్నటువంటి భగవద్ దర్శనం పొంది ఇక అటువంటి ఆ దర్శనంతో అతి ప్రసన్నులై శరీరం పులకింతులైనటువంటి ఆ సనకాది మునులు, సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారులు అనేటువంటి ఆ నలుగురు మునులు ఆ భగవంతుని యొక్క వైభవాలను అనుభూతి చెంది సో ఇక ఆ భగవంతుడితో ఈ విధంగా వారు మాట్లాడుతూ ఉన్నారు అని చెప్తున్నాడు. మళ్ళీ వాళ్ళు ఈ విధంగా మాట్లాడుతూ ఉన్నారు అనేటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో వారు ఈ విధంగా మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో
సో శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో ఈ విధంగా చెప్తూ ఉన్నారు. శ్రీల ప్రభుపాద్ కీ జై. మొట్టమొదటిసారిగా భగవానుని ఎదుట పలుకుచున్నందున మునులు దాదాపుగా సంభ్రమునకు గురి అయిరి. పరమానందము చేవారు దేహములు రోమాంచితమయ్యను. భౌతిక జగమందలి అత్యున్నతమైన వైభవము అంటే ఐశ్వర్యము పారమాష్ట్యమేనని, అంటే ఆ బ్రహ్మదేవుడి యొక్క ఐశ్వర్యమే ఈ భౌతిక ప్రపంచంలో, ఈ మెటీరియల్ వరల్డ్ అత్యున్నతమైనటువంటి వైభవం. సో భౌతిక ప్రపంచాల్లో మనకు చెప్తాం, కోటాను కోట్లుగా ఉండేటువంటి బ్రహ్మాండాలు, ప్రతి బ్రహ్మాండంలో కూడా 14 లోకాలు, ఉన్నత లోకాలు మరియు అధమ లోకాల్లో ఉండేటువంటి వాళ్ళు మనము మధ్యస్థంగా ఉండేటువంటి, దీనికి పైన ఉన్నటువంటి 7 లోకాలలో బ్రహ్మలోకము అత్యున్నత లోకం చెప్తాం. సో దీనికి అతీతంగా పైన ఉన్నటువంటిది ఆధ్యాత్మిక లోకం కదా. సో చెప్తున్నటువంటి, సో కానీ బ్రహ్మదేవుడు ఈ భౌతిక జగంలోని అత్యున్నత లోకమున వసించేటువంటి వాడు. ఆ భౌతిక ఐశ్వర్యము దేవదేవుని ఐశ్వర్యంతో ఏ మాత్రము సరిపోలదు. ఆధ్యాత్మిక జగమునందలి దివ్య విభూతి యోగమాయచే కలగజేయబడుట ఏ అందులకు కారణము. భౌతిక జగమందలి ఐశ్వర్యము అంటే విభూతులు మహామాయ చేత కలగజేయబడును అని చెప్తున్నారు. సో మహామాయ యోగమాయ. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, వారు ఆ సనకాది మునులు సో మొదట నిరాకారులుగా ఉండి ఇప్పుడు సాకారులుగా ఉండి ఆ భగవద్ దర్శనంతో ఎదురుగా ఉన్నటువంటి భగవంతుణ్ణి దర్శించుకుని భక్తులుగా మారినటువంటి ఆ సనకాది మునులు, 4 కుమారులు, బ్రహ్మ మానస పుత్రులైనటువంటి ఆ యోగులు, మరి అటువంటి వారు ఆ భగవంతుడి ఎదుట నేరుగా సర్వభూత మహేశ్వరుడు అయినటువంటి భగవంతుడు ఎదురుగా ఉన్నటువంటి వారు. సో ఆ భగవాన్ని ఎదుట మొదటిసారిగా వారు అంటే ఎదురుగా ఉండి దర్శించుకోవడము మాట్లాడడం కూడా జరుగుతూ ఉన్నటువంటిది. దర్శనమే కాదు, మాటలు కూడా వారితో మాట్లాడుతూ ఉన్నటువంటి ఆ అనుభూతుల్లో మునులు ఎంతో సంభ్రమాచార్యాలకు గురి అయ్యారు అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు. ఆ సంభ్రమాచార్యాలలో, ఆ పరమ ఆనందంలో, ఎందుకంటే పరమానంద స్వరూపుడైనటువంటి ఎదుటిగా భగవంతునితో మాట్లాడుతూ ఉన్నారు. మరి ఆయనతో సాంగత్వం వల్ల కలగడం వల్ల వారికి ఎంతటి మహోన్నతమైనటువంటి భాగ్యం కలుగుతుంది. సో వారి యొక్క దేహాలు రోమాంచితమైనవేట. ఆ శరీరం, అక్కడ మనకి శ్రీ చెప్పినటువంటి ఆ శరీరం పులకించిపోయినటువంటి వాళ్ళు. సో కాబట్టి వారి దేహంలో ఆ మునుల యొక్క దేహాల్లో రోమాలు నిక్కరపరుచుకునే, రోమాంచితమయ్యను, రోమాలు నిక్కరపరుచుకునేట. అంతటి ఆనందాన్ని అనుభవిస్తూ ఉన్నటువంటి వారు. సో మరి ఇక్కడ ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ఎంతటి గొప్పటి ఆనందాన్ని అంటే చెప్తూ ఉన్నారు. సో ఎందుకంటే మనం ఈ భౌతిక ప్రపంచంలో ఎన్నెన్నో అద్భుతాలు భగవంతుడి యొక్క సృష్టి, బ్రహ్మ ద్వారా సృష్టించబడినటువంటి, మరి అటువంటి సృష్టి చిన్న చిన్న చాలా చాలా భగవంతుని యొక్క సనాతనత్వంలో చాలా స్వల్పంగా పొందినటువంటి, అంటే జీవుడు కూడా ఈ జీవులన్నీ కూడా ఆత్మ పరమాత్మలో జీవులు కూడా శాశ్వతమైనవి, సనాతనమైనటువంటి అటువంటి జీవులు కొంత మహోన్నతమైనటువంటి వచ్చినప్పుడు మనం చూస్తూ ఉంటుంటాం ఈ భౌతిక ప్రపంచంలో. కొంతమందికి వారి యొక్క ఎంతో పేపర్లలో చూస్తూ ఉంటుంటాం మనం, వారి ఫలాని వాళ్ళకి వాళ్ళ యొక్క అంటే ఫ్యాన్స్ గుడి కట్టించారు, విగ్రహాలు చెప్తూ ఉంటాం కదా. సో చూస్తూ ఉంటాం, ముఖ్యంగా తమిళనాడులో కానీ ఇటువైపు ఎక్కువగా చూస్తూ ఉంటుంటాం. మన పక్కనే ఉన్నటువంటి సౌత్ లో ఫలాని హీరోయిన్ కు కట్టించారు, లేకపోతే ఫలాని రజనీకాంత్, అమితాబ్ బచ్చన్ ఇట్లా, లేదా సచిన్ టెండూల్కర్, ఇట్లాంటి వాళ్ళకి ఇదయ్యేటువంటి పరిస్థితులలో ఉంటూ ఉంటాం కదా. సో కొన్ని చరిత్రలలో కూడా చూస్తాం, కొంతమంది యొక్క సౌందర్యాలకు, దేహ సౌందర్యాలకు మురిచిపోయి వారికి ఆలయాలు కట్టించినటువంటి పరిస్థితులు కూడా చూస్తూ ఉంటుంది. మరి ఈ భౌతిక ప్రపంచంలోనే ఇంతటి ఐశ్వర్యాలు ఉండేటువంటి వీటిలో ఇది మామూలుగా ఉండేటువంటి లోకాల్లో, మరి దీనికి అతీతంగా ఉన్నతమైనటువంటి లోకంలో బ్రహ్మదేవుడు అనుభవించి, అంటే ఇక్కడ చెప్తున్నారు సృష్టిలో ఈ భౌతికమైనటువంటి కోటాను కోట్లుగా ఉండేటువంటి సృష్టిల్లో మరి
భగవంతుని యొక్క సృష్టిలో మనకి ఇక్కడ బ్రహ్మ సృష్టించినటువంటి వీటిలోనే మనం ఈ విధంగా ఆనందాన్ని పొందుతూ, అంటే తాత్కాలికమైనటువంటి ఆనందాలకి ఇంత మురిసిపోతూ ఉన్నటువంటి మనం, సో భగవంతుడు కోటానుకోట్ల బ్రహ్మలను సృష్టించగలిగేటువంటి వాడు. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, ఈ భౌతిక జగమునందు అత్యున్నతమైనటువంటి ఐశ్వర్యం ఎవరిది అంటే బ్రహ్మదేవుడు. ఎందుకంటే ఈ భౌతిక జగత్తులలో 7 14 లోకాల్లో అత్యున్నతమైనటువంటి లోకము ఆ బ్రహ్మ లోకం, సత్యలోకం అని చెప్తాం కదా. సో బ్రహ్మలోకంలో బ్రహ్మ వసించేటువంటి, మరి అటువంటి బ్రహ్మ కంటే కూడా అత్యున్నతమైనటువంటిది ఆ ఆధ్యాత్మిక లోకాలు. ఆ ఆధ్యాత్మిక లోకం యొక్క వర్ణన గురించి మనం చూసాం ఇంతకుముందు. మరి అత్యున్నత వైభవం ఉన్నటువంటి భౌతిక ప్రపంచంలో అత్యున్నతమైనటువంటి ఐశ్వర్యాన్ని పొందేటువంటి ఆ బ్రహ్మదేవుడు ఐశ్వర్యం కంటే ఆ దేవదేవుని ఐశ్వర్యము ఎంతెంతో ఎక్కువ అని చెప్తూ ఉన్నారు. సో మరి అంటే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాద, ఈ భౌతిక ఐశ్వర్యము దేవదేవుని ఐశ్వర్యంతో, బ్రహ్మదేవుడి ఐశ్వర్యం కూడా తాత్కాలికమైనది. సో మనము కాలం ఏంటి 100 సంవత్సరాలు, ఈ 100 సంవత్సరాల్లో ఎన్నెన్నో వచ్చిపోతూ ఉండేటువంటి ఇది ఉంటుంది. అంటే కలియుగం కాలం తీసుకుంటే సరే, సత్యయుగము అవి తీసుకుంటే లక్షల సంవత్సరాలు, అది వేరు విషయం అనుకుంది. మరి ఎన్నెన్నో చూసేటువంటి వీటిలో బ్రహ్మ కూడా కొంత ఆయన యొక్క కాలం ప్రకారము, ఆయన కాలమానం ప్రకారము 100 సంవత్సరాల తర్వాత గతించేటువంటి, అంటే అది కూడా తాత్కాలికమైందే కదా బ్రహ్మ ఐశ్వర్యం కూడా. కానీ ఎప్పటికీ ఉండేటువంటి శాశ్వతమైనటువంటి ఐశ్వర్యము ఆ భగవంతుని యొక్క ఐశ్వర్యం. సో కాబట్టి అటువంటి ఆ భౌతిక ఐశ్వర్యము దేవదేవుని ఐశ్వర్యంతో పోల్చినప్పుడు సరిపోలదు అని చెప్తుంది. ఏ మాత్రము చాలా లేశమాత్రంగానే ఉండేటువంటిది. మరి ఆధ్యాత్మిక జగమునందలి దివ్య విభూతి యోగమాయ చేత, సో ఆ ఆధ్యాత్మిక జగము నందలి ఆ దివ్య విభూతులన్నీ కూడా, అక్కడ ఉండేటువంటి అన్ని కూడా యోగమాయ చేత కలగజేయబడుటచే అందులకు కారణం అని చెప్తున్నారు. ఈ భౌతిక జగమునందరి ఉండేటువంటి విభూతులన్నీ కూడా మహామాయ చేత, అంటే భగవంతుని యొక్క ఆంతరింగిక శక్తి, బాహ్య శక్తులలో. సో ఇక్కడ ఈ భౌతిక జగత్తంతా కూడా ఆయన యొక్క బాహ్య ఐశ్వర్యం, అంటే బాహ్య శక్తి, మహామాయ ద్వారా కలగజేసేటువంటి. సో కాబట్టి మరి ఆ ఆధ్యాత్మిక లోకాలలో ఆ భగవంతుడుతో ఎవరు కూడా ఆ అంటే భగవద్ జ్ఞానాన్ని పొందినటువంటి వారు. సో చూడండి, ఇక్కడ మునులు ఇక్కడ బ్రహ్మ అత్యంత ఐశ్వర్యము కలిగినటువంటి వాడు అని చెప్పారు. సో కానీ బ్రహ్మ తన తండ్రి మరియు బ్రహ్మ అత్యంత జ్ఞానవంతుడిగా ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి బ్రహ్మతో కూడా సంతృప్తి పొందలేదు వారు. కానీ ఆ భగవంతుని దర్శనంతో వారు ఎంతో ప్రసన్నులై ఆ నిరాకారత్వాన్ని వదిలేసి భగవంతుని యొక్క తత్వంలోకి వచ్చేసి వారు ఎంతో పారవశ్యంతో, ఎందుకంటే మరి అంతటి కరుణా సింధుడుగా ఉన్నటువంటి ఆ భగవంతుణ్ణి ఐశ్వర్యాలతో అక్కడికి చేరుకోవడం వల్ల వారంతా కూడా ఎంతో ఆధ్యాత్మికమైనటువంటి ఆనందాన్ని అనుభవించేటువంటి. ఎందుకంటే మనం చూస్తూ ఉంటాం ఇక్కడ భౌతిక ప్రపంచంలో చాలా ఉదాహరణలు చూస్తాం. ఎందుకంటే విద్యుత్తు నింపబడి ఉంటే దాన్ని పట్టుకుంటే షాక్ వస్తుంది. సో మరి అలాగే ఆధ్యాత్మిక ఆ జగత్తులో అక్కడికి వెళ్ళినట్లయితే వారు కూడా ఆ విధమైనటువంటి ఆధ్యాత్మికమైనటువంటి అనుభూతిని, పూర్ణమైనటువంటి అనుభూతులను వాళ్ళు పొందేటువంటి అవకాశం. సో ఈ విధంగా శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఆధ్యాత్మిక జగమునందలి ఆ దివ్య విభూతి యోగమాయతో ఉంటుంది అని, అలాగే భౌతిక విభూతులు ఏదైతే ఉన్నాయో, భౌతికమైనటువంటి ఐశ్వర్యం, ఆధ్యాత్మిక ఐశ్వర్యానికి అలాగే భౌతిక ఐశ్వర్యానికి మధ్య భేదాన్ని తెలియచేస్తున్నారు. ఆధ్యాత్మిక లోకాల్లో అనుభవించేటువంటి ఏదైనా కానీ అది భగవంతుడి యొక్క యోగమాయ ద్వారా వచ్చేటువంటిది అని, ఈ భౌతిక ప్రపంచంలో ఏదైనా ఆ భగవంతుని యొక్క మహామాయ ద్వారా వచ్చేటువంటిది అని చెప్తారు. సో మహామాయను మనం వదిలేసినప్పుడు భగవంతుని యొక్క యోగమాయ మనకి కనిపిస్తూ ఉంటుంది. అనుభూతి
అనుభూతం అనర్చుకోవచ్చు అని చెప్తారు. సో సనకాది మునులకు జరిగినటువంటిది కూడా అదే. సో వారు ఆ మహామాయ నుండి బయటపడి సో యోగమాయను అనుభూతమునర్చుకున్నటువంటి పరిస్థితులు వారికి. హరే కృష్ణ.